ఐఎమ్ వెరీ గ్లాడ్ టు పార్టేక్ ఇన్ దిస్ ఇమెన్స్ ఈవెంట్ టుడే. అందరికీ తెలిసి ఉంటుంది, మై నేమ్ ఇస్ నైనా జైస్వాల్. ఐఎమ్ యంగెస్ట్ గర్ల్ ఇన్ ఏషియా టు పాస్ మై 10th గ్రేడ్ ఎట్ ద ఏజ్ ఆఫ్ 8 ఇయర్స్. అండ్ ఎట్ ద ఏజ్ ఆఫ్ 10 ఇయర్స్ ఐ కంప్లీటెడ్ మై ఇంటర్మీడియట్. ఎట్ ద ఏజ్ ఆఫ్ 13 ఐ కంప్లీటెడ్ మై గ్రాడ్యుయేషన్. ఎట్ ద ఏజ్ ఆఫ్ 15 ఐ కంప్లీటెడ్ మై పీజీ. అండ్ ప్రెజెంట్లీ ఎట్ ద ఏజ్ ఆఫ్ 17 ఐఎమ్ డూయింగ్ మై PhD. So apart from this, in table tennis I am national champion, South Asian champion, and I'm ambidextrous. I can write with my both hands. I play piano and I sing songs, and I also cook Hyderabadi biryani in just 25 minutes. So not only me, my brother Agastya is also here, who is known as Google Boy. Agastya is only 11 years old and he is also doing his graduation first year. So today I'm really glad to be here, and I wanted to say you all that our school is a place where we learn edification. School gives us an opportunity to intermingle with each other, and it is the beauty of school, because alone I can say, but together we can talk. Alone I can smile, but together we can laugh. Alone I can enjoy, but together we can celebrate. So this is the beauty of school's education. And we are nothing without each other, so we all should be very grateful to the school authority who made us connected with each other. And as we know, life has 4 pillars: family, kindness, honesty and humbleness. But always education is the foundation. You know that education training is like a water which has no shape, no color, no taste and no place, but still very important for life. And without education, life is like a moonless sky. So we need to do regular practice and also respect to the master. So I wanted to tell this thing to all the students, that success is not permanent, failure is not final. So always do not stop your efforts until your victory makes a history. I really felt very, very glad, and I want to request all the students that you should never give up, keep walking, keep trying. There will be a help and happiness ahead. Just keep your chin up and it will be all right in the end. Trust God and always believe the good things to come. So aaj yahan pe aake mujhe bahut acha lag raha hai, aur main kehna chahti hu ki paana hai jo mukam, wo mukam abhi baki hai. Abhi to aaye hai zameen par, abhi aasman ki udaan baki hai. Abhi to logon ne suna hai mera naam, ab is naam ki pehchan banana baki hai. To jab is irade se maine sar zameen Pakistan mein hamara tiranga lehraya, kasam Bharat Mata ki aisa maza maine kabhi nahi paya. Aur na daulat pe naaz karte hain, na shohrat par naaz karte hain. భగవాన్ నే సర్ జమీన్ హిందుస్థాన్ మే పేదా కియా, ఇసిలియే హమ్ హిందుస్థానీ హోనే పర్ నాస్ కర్తే హై. అండ్ ఆఫ్టర్ సీయింగ్ ది పర్ఫార్మెన్సెస్ ఆఫ్ ఆల్ ది చిల్డ్రన్, ఐ ఫెల్ట్ రియలీ హ్యాపీ అండ్ ఐ కాంగ్రాచులేట్ ఆల్ ది పార్టిసిపెంట్స్. సో ఏ దేఖకర్ ముజే లగా కి మెహనత్ అచ్చి హో తో రంగ్ లాతీ హై, మెహనత్ గహరీ హో తో సబ్కో భాతీ హై, మెహనత్ నాదాన్ హో తో టూట్ జాతీ హై, పర్ అగర్ మెహనత్ జెనెసిస్ ఇంటర్నేషనల్ స్కూల్ కే స్టూడెంట్స్ ఆర్ టీచర్స్ జేసి హో తో ఇతిహాస్ బనాతీ హై. ఆర్ మే యే భీ కేతీ హూ కి రాత్ నహీ ఖ్వాబ్ బదల్తే హై, మంజిల్ నహీ కార్వా బదల్తా హై, జజ్బా రఖో జీతనే కా, క్యూంకి కిస్మత్ బదలే యా నా బదలే పర్ వక్త్ జరూర్ బదల్తా హై. ఆర్ జో జీత్ ఆర్ హార్ ఆప్కే సోచ్ పర్ నిర్భర్ కర్తా హై, మన లో తో హార్ హోగి ఆర్ ఠాన్ లో తో జీత్ హోగి. ఆర్ మేనే దేఖా కి జబ్ షేర్ని చలాంగ్ మార్తీ హై తో ఏక్ కదమ్ పీచే లేతీ హై ఆర్ 10 కదమ్ ఊంచా చలాంగ్ మార్తీ హై. మేనే భీ యహీ కియా ఆర్ ఆప్ లోగో సే భీ మే యహీ ఉమీద్ కర్తీ హూం. సో మీ అందరికీ నేను చెప్పేది ఏంటంటే, ఈ గ్రామానికి, ఈ మండలానికి, ఈ రాష్ట్రానికి, ఈ దేశానికి, మరియు ఈ ప్రపంచానికి మార్చే శక్తి ఉందంటే అది చదువులో ఒక్కటే. సో చదువుని కష్టపడి కాకుండా ఇష్టపడి చేస్తే మనం ప్రపంచానికి పరిపాలించవచ్చు. మన స్కూల్ మనని ఎదగడానికి అవకాశం ఇస్తుంది,
ప్రతిభను నిరూపించుకోవడానికి అవకాశం ఇస్తుంది. మరియు ఆస్తి అంతస్తులు కావాలనుకున్న వారికి ఇది ఓ వేదిక ద్వారం లాంటిది. కావున మీరు ఈ స్కూల్ని ఎల్లప్పుడూ మర్చిపోలేరు, ఎందుకంటే పూసిన పువ్వు వాడిపోతుంది, పండిన పండు కుళ్ళిపోతుంది, ఎండిన ఆకు రాలిపోతుంది, కానీ నమ్మకంతో ఏర్పడిన మీ అందరి స్నేహం ఎల్లప్పటికీ నిల్చుంటుంది అని నేను కోరుకుంటున్నాను. పుట్టుకతో పూలవనం కాదు, ప్రతి మొక్కను నాటివలసి వస్తుంది. అదేవిధంగా ప్రతి పిల్లలకి క్రమశిక్షణ, త్యాగం, ధైర్యం మరియు సంకల్ప బలంతో పాటు గురువు భక్తి నేర్పించాలి. అప్పుడే మీరందరూ కూడా ఆదర్శ నాగరికులుగా నిలుస్తారు. ఇంకా నేను చెప్పేది ఏంటంటే, అన్వేషించింది మనిషి, ఆకర్షించేది మనసు, అందనిది ఆకాశం, ఆగనిది కాలం, అంతరించిపోయేది జీవితం, అనునిత్యం మీ అందరూ తోడు ఉండేది జెనెసిస్ ఇంటర్నేషనల్ స్కూల్ అని నేను బల్లగుది చెప్పగలను. ఇంకా చదువుని తీరాడు, చదువు ఒక పాట హాయిగా పాడు, చదువు ఒక అదృష్టం అనుభవించు, చదువు అమూల్యమైనది నాశనం చేసుకోవద్దు, ఎందుకంటే చదువు లేని లోకం చంద్రుడు లేని ఆకాశం లాంటిది. సో ఇక్కడ చాలామంది గర్ల్స్ కూడా ఉన్నారు. గర్ల్స్కి నేను చెప్పేది ఏంటంటే, ఆడపిల్లలు అంటే ఓ ఆదిశక్తి, ఆదిశక్తిని పువ్వుతో పోల్చకు వాడిపోతుంది, మంచుతో పోల్చకు కరిగిపోతుంది, ఆకుతో పోల్చకు రాలిపోతుంది, కానీ సగోరంగా ఇష్టపడి చిరునవ్వుతో పోల్చు శాశ్వతంగా ఉండిపోతుంది. వెలుగు లేని వెన్నెలలా, దేవుడు లేని కోవెలలా, ప్రాణం లేని జీవం ఎలా, స్త్రీ శక్తి లేని సమాజం ఎలా అని నేను పదే పదే ప్రశ్నిస్తున్నాను. ఇదే కాకుండా మరెన్నో ప్రశ్నలు నా మనసులో ఉన్నాయి. అయితే మా నాన్న నన్ను కఠోర శ్రమ, ముందు చూపు, ఖచ్చితత్వం మరియు ధైర్యం ఉంటేనే అతి భయంకరమైన ఒంటరి ప్రయాణం సరదాగా సాగుతుంది మరియు అద్భుతాలు సృష్టించవచ్చు అని చెప్పారు. సో ఇక్కడ ఫైనలీ ఐ పే మై గ్రాటిట్యూడ్ టు ది ఎంటైర్ స్టాఫ్ ఆఫ్ జెనెసిస్ ఇంటర్నేషనల్ స్కూల్, ద చైర్మన్ సార్ అండ్ వైస్ ప్రిన్సిపల్ మ్యామ్, అండ్ స్పెషల్ థ్యాంక్స్ టు యేసు బాబు సార్ ఫర్ గివింగ్ మీ దిస్ వండర్ఫుల్ ఆపర్చునిటీ. So finally there should be 3 cheers for all the students. Hip hip. I can't hear your voice, more louder. Hip hip. Mujhe lag raha hai, naaku anipistundi mee voice ee stage var kuda raavadam ledhu, more louder. Hip hip. Thank you from the backstage, I can hear the sounds, but parents nunchi kuda naaku mee voice vinipiyali. Hip hip. Hip hip. Hip hip. Thank you so much. Thank you. Thank you, ma'am. A token of love.